안녕하세요, 미티입니다. 오늘은 다이슨 청소기 충전하는 방법에 대해서 알려드리도록 하겠습니다. 다이슨 청소기 V10이고요. 다이슨 청소기를 보시면은 이게 충전기입니다. 이렇게 되어 있고요. 충전 커넥터는 여기 있죠. 여기다 꽂아주면 되는데요. 그러면 충전을 한번 실행해 보겠습니다. 우선 여기다 커넥터를 꽂아줘요. 그리고 220 플러그를 콘센트에 꽂아주면 되는데요. 그러면 충전이 시작됐죠. 이제 이렇게 서서히 차게 됩니다. 지금은 이제 충전 커넥터를 뺐는데요. 그래도 충전이 되고 있다고 나오네요. 네, 이제 충전이 안 되고 있다고 나오는데요. 지금 얼마 남았는지 확인해 보려면 이렇게 눌러보면은 한 칸이었죠? 그럼 두 칸이 더 남았기 때문에 아직은 충전을 좀 더 해보겠습니다. 이렇게 충전을 하면 되는데요. 근데 충전 시간을 좀 기다려야 돼요. 예, 충전 시간은 3시간 50분 정도네요. 그럼 아까 두 칸이 비었기 때문에 최소한 1시간 반 이상은 충전을 해야 된다는 건데요. 한번 충전을 해보겠습니다. 계속. 충전을 꽤 많이 해야 돼요.
충전이 잘 되고 있습니다. 네, 충전이 꽤 됐죠. 한번 빼볼까요, 충전기를. 충전기를 빼고, 충전기를 뺐는데도 충전기를 뺐는데도 아직은 충전이 되고 있었어요. 충전이 끝났죠. 한번 얼마 충전됐는지 한번 확인해 볼까요? 이거 끼고, 먼지한테 한번 가봐야겠죠? 네, 가까운 곳에 있네요. 머리카락 있네요. 네, 아직 한 칸이네요. 5분 정도 충전했는데 이렇게 한 칸 정도 충전이 되었습니다. 이걸로 리뷰를 마치겠습니다.